जय हिंद। मैं मोहम्मद तौफीक BTS न्यूज़ एंड टीवी चैनल में आपका इस्तकबाल करता हूं। आइए देखते हैं आज की ताज़ा खबर। अस्सलामु अलैकुम, आदाब, खुशामदीद मोहतरम नाज़रीन, आप तमाम का BTS न्यूज़ एंड टीवी चैनल में खैर मकदम है। बतारीख 18 नवंबर को सेंट्रल जोन चिकलपली ACP ऑफिस में इंदादल लक्ष्मी बाई उर्फ लच्छवा, जिसकी उम्र 62 साल थी, जो कि रिटायर्ड GHMC के मुलाजिम थे, उनके कत्ल केस के हवाले से प्रेस मीटिंग करते हुए 3 मुलजिमान की गिरफ्तारी अमल में लाई, जो इस मामले में मुलविस पाए गए। गिरफ्तार शुदा मुलजिमीन की शिनाख्त अंधपल्ली बक्कामानी उम्र 40 साल, इसके 2 बेटे ए साई कुमार उम्र 22 साल और ए कुमार अस्वामी उम्र 20 साल बताई जा रही है। केस के मुख्तसर से हकायक ये है कि बतारीख 28 अगस्त को रियानपेट रेणुका से एक गुमशुदगी की शिकायत मौसूल हुई थी, जिसमें खातून की बेटी ने बताया था कि कल रात से इनकी माँ लापता है और उन्होंने अपने जिस्म पर सोने और चांदी के जेवरात पहन रखे थे। उसी दिन दोपहर तकरीबन 3:30 पर इत्तला मिली कि लापता खातून की नाश एक घर के नागमिया कुंटा के करीब दस्तियाब हुई और इसे गांधी अस्पताल बगर्ज पोस्टमार्टम मुंतकिल कर दिया गया, लेकिन खातून के जिस्म से सोने और चांदी के जेवरात गायब थे। मुलजिम बालामानी ने मुतफी लक्ष्मी बाई को सोने के जेवरात पहने हुए कई मरतबा देखा था और इसने सोने और चांदी के जेवरात को हड़पने की कोशिश करने के लिए एक मंसूबा बनाया और मंसूबे के मुताबिक इसने खातून को अपने घर बुलाया और इसे शराब की पेशकश की और इसे दोपहर का खाना फराहम करने के बाद अपने ही घर में सो जाने की भी पेशकश की, जिसके बाद दोपहर का खाना खाने के बाद मुतफी वही घर में सो गई। बालामिनी ने मकतूला का गला घोटकर इसका कत्ल कर दिया और बाद अज़ां अपने 2 बेटों की मदद से नाश को पड़ोस वाले घर में मुंतकिल कर दिया और पुलिस को गुमराह करने की खातिर मकतूला के चंद जेवरात वहीं पड़ोस वाले घर में फेंक दिए, ताकि पुलिस को इन पर शक ना हो। पुलिस ने एक मुकदमा दर्ज करते हुए मुख्तलिफ जावियों से मजीद तहकीकात का आगाज कर दिया था। पुलिस ने इलाके के हर घर से पूछ गूछ की, जिसमें वो मुशाहिदा कर रहे थे, लेकिन मस्कुरा तीनों मुलजिमान की हरकतों पर पुलिस ने कड़ी नज़र रखी, क्योंकि इन लोगों ने अपनी गाड़ी जो कि रहन में रखी हुई थी इसे भी वापस ला लिया और इन्होंने अपनी शाहाना ज़िंदगी पर बहुत सारा पैसा खर्च किया और इनकी ज़िंदगी में बदलाव देखते हुए पुलिस ने इनके घर में तलाशी ली और तमाम से पूछ गूछ की, जिसके बाद तमाम मुलजिमान ने अपने इस जुर्म का एतराफ़ भी कर लिया। पुलिस ने बताया कि मकतूला के जिस्म पर तकरीबन 2,50,000 रुपये के सोने और चांदी के जेवरात थे, जिसे इन लोगों ने बेचकर शाहाना ज़िंदगी गुजारने की मंसूबा बनाया था। इसके बाद चिक्कड़पल्ली ACP ए यादगिरी और SHO संजय कुमार, DIP नरेश और SI एस संदीप रेड्डी, के वेंकटरमना, कुमारी काव्या और दिगर भी इस मौके पर मौजूद थे। पेश है BTS न्यूज एंड टीवी चैनल की यह खसूसी रिपोर्ट। रेणुका कंप्लेंट नागमय कुंटल उंटुंदी, वाला मदर मिस अयिनट्टुगा रात्रि अंटे मध्यान 2 గంటల నుంచి కనబడలేదు అని రాత్రి 2 గంటల ప్రాంతంలో పోలీసులు కంప్లైంట్ ఇవ్వడం జరిగింది। ఇమిడియట్గా మా వాళ్ళు క్రైమ్ నెంబర్ 272/22లో ఉమెన్ మిస్సింగ్ కింద కేసు కట్టడం జరిగింది। తర్వాత వీళ్ళు కంప్లైంట్ ఇచ్చి ఇంటికి పోయేసరికి అదే బస్సులో వీళ్ళ ఇంటికి దగ్గరలో ఒక ఇంటి ముందు ఎవరైతే మిస్సింగ్ పర్సన్ ఉన్నారో వాళ్ళమ్మ లక్ష్మీబాయి 62 ఇయర్స్, ఈమె రిటైర్డ్ GHMC ఎంప్లాయీ। మిస్సింగ్ పర్సన్ ఎవరైతే ఉన్నారో ఆమె ఒక ఇంటి ముందు చనిపోయి పడి ఉంది। ఇంజురీస్ ఏమీ లేవు, కానీ ఆమె ఒంటిపైన ఉన్నటువంటి గోల్డ్ అండ్ సిల్వర్ ఆర్నమెంట్స్ మిస్సింగ్ ఉన్నాయి। సో ఇమీడియట్గా వాళ్ళు ఇంటి వాళ్ళు బాడీని ప్రాణముందు ఏమనే ఉద్దేశంతో హాస్పిటల్ షిఫ్ట్ చేయడం జరిగింది। తర్వాత మేము అనుమానాస్పద మృతి కింద కేసుని ఆల్టర్ చేసి పోస్ట్మార్టం చేయించడం జరిగింది। పోస్ట్మార్టంలో మనకి ఆ థ్రోట్లింగ్ అని వచ్చింది। సో అదేంటంటే అక్కడ ఆ ప్లేస్ ఏదైతే ఉందో, ఇన్సిడెంట్ జరిగిన ప్లేసు, ఒక చిన్న బస్సు, దాంట్లో 4-వీలర్ కానీ ఇది కానీ వచ్చే అవకాశం లేదు। ఖచ్చితంగా ఆ ఈ చుట్టుపక్కల ఇంటి వాళ్ళే ఎవరో చేసి ఉంటారనే అనుమానం మీద అనుమానం అవుతుంది, కానీ మనకు సరైన ఆధారం లేకపోవడం వల్ల మనం డీటెయిల్గా ఎంక్వైరీ చేయడం జరిగింది। దీంట్లో ఒక స్టేజ్లో మనము ఒక ఇద్దరు ముగ్గురు కానిస్టేబుల్ని ఒక టీంని
అదే పని మీద అక్కడ పెట్టడం జరిగింది. ప్రతి ఇంటి వాళ్ళ మూమెంట్స్ వాచ్ చేయడము అవన్నీ చేయడంతో అక్కడ అంటే సీసీ కెమెరాలు కానీ ఇంకా వేరే టెక్నికల్ ఎవిడెన్సెస్ కానీ ఏమీ లేవు మనకు. సో ఈ క్రమంలో మనం ట్రెడిషనల్గా ఏదైతే మనం చేసామో దాంట్లో ఒక ఇంట్లో అంటే ఎక్కడైతే ఈ మృతురాలు దొరికిందో ఆ ఇంటి పక్కనే రెండో ఇల్లు బాలమణి అని ఉంటుంది. ఆమె ఒక అంటే ఇన్సిడెంట్ జరగడం ముందు వాళ్ళ మోటార్ సైకిల్ని ఒక దగ్గర కుదువ పెడతారు. కుదువపెట్టిన మోటార్ సైకిల్ని ఈ మధ్యనే వాళ్ళు రిలీజ్ చేసుకుంటారు. సో ఈ డబ్బులు ఎక్కడి నుంచి వచ్చి ఉంటాయనే ఉద్దేశంలో మనం తీసుకొచ్చి మా ఇన్స్పెక్టర్ సంజయ్, డిఏ నరేష్, ఉమెనెస్సీ కావ్య వీళ్ళందరూ కూడా డీటెయిల్గా ఇంటరాగేట్ చేయడం జరిగింది. దాంట్లో వాళ్ళు అఫెన్స్ని ఒప్పుకోవడం జరిగింది. యాక్చువల్గా ఈరోజు జరిగింది ఏంటంటే ఈ డీసీజ్డ్ లక్ష్మీబాయి 62 సంవత్సరాలు, ఈమె మామూలుగా అందరూ బస్సులో అందరు కలిసిమెలిసి ఉంటారు. లంచ్ టైంలో ఈ అక్యూజ్డ్ బాలమణి ఇంటికి వెళ్ళడం జరిగింది. లంచ్ టైంలో ఆమె తిన్న తర్వాత ఆమె అప్పుడు తింటుంది బాలమణి, తర్వాత ఈమె కూడా కొంచెం మాట్లాడి ఆ ఇంట్లోనే పడుకున్నారు. పడుకున్నప్పుడు అప్పుడు ఈమె కొంచెం ఆర్థిక ఇబ్బంది ఉంది బాలమణి. ఆమె ఆ మెడలు ఉన్నటువంటి పుస్తల దాడు, చదువుకున్న కమ్మలు ఇవన్నీ చూసి ఆమెకి అప్పుడు దురాలోచన పుట్టింది. ఈ క్రమంలో ఆమె ఆ పడుకున్న ఆమె దగ్గర నుంచి కొన్ని తీయడానికి ట్రై చేసింది. అప్పుడే ఆమె నిద్ర నుంచి లేచింది. లేచి కొంచెం గలాట కాగానే ఇమీడియట్గా గొంతు నులిమి అలాగే తర్వాత ముక్కు కూడా మూసేసి ఆమెని చంపేయడం జరిగింది. ఇమీడియట్గా ఏం చేయాలో తోచలేదు ఆమెకు. ఆర్నమెంట్ తీసేసుకున్న తర్వాత వాళ్ళ కొడుకులకి, వాళ్ళ కొడుకు సాయి కుమార్, కుమారస్వామి ఇద్దరు వాళ్ళకి ఫోన్ చేస్తే వాళ్ళిద్దరూ రావడం జరిగింది. జరిగిన తర్వాత ఇట్లా జరిగిందని ఆమె చెప్పింది. చెప్పినాక వాళ్ళ పెద్ద కొడుకు సాయంతో ఆ కాళ్ళకు ఉన్నటువంటి ఈ కాళ్ళ కడాలు వాటిని కూడా ఒక క్లాత్ టవల్ పెట్టి వాళ్ళిద్దరు కలిసి లాగి తీసేశారు. సో మధ్యాహ్నం ఈ ఇన్సిడెంట్ మధ్యాహ్నం టైంలో జరిగింది. ఆ బాడీని అలాగే పెట్టుకున్నారు. ఎప్పుడైతే వీళ్ళు రేణుక అమ్మ తప్పిపోయింది కనబడలేదని చెప్పేసి పోలీసులు కంప్లైంట్ ఇవ్వడం జరిగిందో ఆ టైంలోనే మళ్ళీ మా పైకి వస్తుందని చెప్పేసి ఆ డెడ్ బాడీని తీసుకెళ్ళి ఆ పక్కింట్లో పక్కింటి ముందు పడేసినారు. తల్లి, కొడుకు, పెద్ద కొడుకు సాయి కుమార్, బాలమణి ఇద్దరు కలిసి బయట తీసుకెళ్ళి అక్కడ పడేసి వచ్చినారు. చిన్న కొడుకు మొదటి నుంచి కూడా రెసిస్ట్ చేస్తున్నాడు ఆయనకు మా, కానీ తప్పనిసరి పరిస్థితుల్లో తల్లికి సాయం చేయడం జరిగింది. దీంట్లో మొదట్లో వీళ్ళు ఒప్పుకోలేదు. మనం మొదట్లో చాలామందిని విచారించిన, అప్పుడు కూడా వీళ్ళని విచారించడం జరిగింది. కానీ మనకేం క్లూస్ లేకపోవడం వల్ల ఇది బయటికి రాలేదు. బట్ ఇప్పుడు మనకు క్లూస్ వచ్చిన తర్వాత ఇంటరాగేషన్లో వాళ్ళు చెప్పడం జరిగింది. ఇవైతే ఈ గోల్డ్ అండ్ సిల్వర్ ఆర్నమెంట్స్ ఏవైతే ఉన్నాయో ఆమె అంటే మృతురాల దగ్గర నుంచి తీసుకున్నటువంటి పుస్తల తాడు, చెవికమ్మలు, ఈ వడ్డానము, సిల్వర్ వడ్డానము, కాళ్ళ గంటీలు ఇవన్నీ కూడా వీళ్ళు ఒక దగ్గర కుదవబెట్టడం జరిగింది. వాళ్ళ ఇంట్లో కన్ఫ్యూషన్ ఆధారంగా మనము ఒక స్లిప్ సీజ్ చేసాం. ఈ స్లిప్ ఏందమ్మా అంటే ఇట్లా మేము అక్కడ కుదవబెట్టామని చెప్పారు. సో ప్రాపర్టీ ఇంటాక్ట్ మనము సీజ్ చేయడం జరిగింది. దీంట్లో బాలమణి, వాళ్ళ ఇద్దరు కొడుకులు సాయి కుమార్ అండ్ కుమారస్వామి, వీళ్ళ భర్త ఈ మధ్యనే అంటే వీళ్ళ ఫ్యామిలీతో గొడవబడి సెపరేట్గా ఉంటున్నాడు. బాలమణి మామూలుగా ఇళ్ళల్లో అక్కడ పనిచేస్తుంటారు పెద్దగా. భర్త యాదగిరి. ఏది అరెస్ట్ టైమా? మధ్యాహ్నం 2 గంటలకు మిస్ అయింది. 2 గంటలకు మిస్ అయిన తర్వాత బహుశా 3 గంటల ప్రాంతంలో అంటే పడుకున్నది, చిన్న నాపేసి పడుకునే సరికి ఈమె ఆ మెడల్లో చైన్ తీయడం మొదలుపెట్టింది. 3 గంటలు అనుకోవచ్చు మనం అప్రాక్సిమేట్లీ. అంటే ఇప్పుడు ఈ మృతురాలు ఇంటి నుండి సుమారుగా ఒక 4-5 ఇళ్ళు ఉంటుంది అంతే. ఇక్కడే మనకు రామ్ నగర్లో
లక్ష రూపాయలు కుదబెట్టినారు. ఆ డబ్బులతోటే ఇక్కడ వాళ్ళ బైక్ ఏదైతే కుదబెట్టినారో దాన్ని రిలీజ్ చేసుకోవడం జరిగింది. ఇంకా మిగతా వాళ్ళ అవసరాలకు వాడుకున్నారు. ఇన్సిడెంట్కి ముందు ఏది ఒక సుమారు 4 నెలల క్రితం కుదబెట్టినారు. 4.2 తులాస్ గోల్డ్, 80 తులాస్ సిల్వర్. అంటే మనకు అనుమానం ఉంది కానీ మనకు క్లూస్ లేవు. అక్కడ ఎక్కడ కూడా మనకు అక్కడ సీసీ కెమెరాలు లేవు, ఇంకా వేరే టెక్నికల్ ఎవిడెన్స్ లేదు. అంతకే అప్పటికి మనం అంటే అక్కడికి వెళ్ళేసరికి ఆ అమ్మాయి బతికుందనే ఉద్దేశంతో వాళ్ళు బాడీని షిఫ్ట్ చేశారు హాస్పిటల్కి, సీన్ నుంచి షిఫ్ట్ చేశారు. దాంట్లో మనకు క్లూస్ లేకుండా పోయినాయి. ఆ రోజు ఆ పోస్ట్ మార్టంలో థ్రోట్లింగ్ అని వచ్చింది, బొద్దులు చంపడం. అప్పుడు మనము అందరినీ అక్కడ ఉన్న సుమారు ఒక 30-40 ఇళ్ళు ఆ వరుసలు ఉన్నటువంటి ఇళ్ళందరినీ కూడా ప్రతి ఇల్లు మ్యాన్ టు మ్యాన్ మనము చేయడం జరిగింది. తర్వాత అక్కడ వాచ్ పెట్టాం, కంటిన్యూస్గా నిఘా పెట్టి ఎవరి మూమెంట్స్ ఏమున్నాయి, ఎవరి యాక్టివిటీ ఎట్లు ఉందనంటే వీళ్ళు మొదటి నుంచి కూడా డౌట్ఫుల్గానే ఉన్నారు. కానీ మనం కేవలం సస్పీషియస్తో వాళ్ళు అడిగితే సమాధానం రావట్లేదు. సో చిన్న ఎవిడెన్స్ దొరికిన తర్వాత ఈ డబ్బులు ఎక్కడి నుంచి వచ్చినాయి, ఎక్కడ ఎట్లా తెచ్చారు, అలాగే వాళ్ళ కాల్ అనాలిసిస్ చేయడం వల్ల మనకు ఈ కేసు బయటపడింది. వాళ్ళ అబ్బాయి దీపావళి సందర్భంలో ఒకసారి ఏదో గొడవ పడ్డట్టు తెలుస్తుంది, ఎవరు కొట్టినట్టుగా. వీళ్ళతో కాదు, వీళ్ళకి సంబంధం లేదు. ఇన్ఫ్యాక్ట్ ఇప్పుడు ఎవరైతే మృతురాలు ఉందో వీళ్ళ ఇంట్లో చాలా రెగ్యులర్గా వచ్చేది, ఇది చాలా ఆప్యాయంగా పిలుచుకునేవాళ్ళు. వాళ్ళు బంధువులు కాదు, బట్ ఇక ఒకే బస్సులో చాలా కన్నా ఉండడం వల్ల వరుసలు పెట్టి పిలుచుకోవడం. అంటే మనకు తీసుకున్నారా లేదనేది ఒక క్లారిటీ రాలేదు. లిక్కర్ అయితే అక్కడ తీసుకున్నట్టుగా మేము చెప్తుంది, కానీ అది మనకు క్లారిటీ రాలేదు. ఇంకా దీంట్లో అంటే చాలా ఎన్ని ప్రెషర్స్ ఉన్నా కానీ అటు ప్రెషర్ ఇన్ ద సెన్స్ ఏం క్లూస్ లేవు. పైనుంచి ఆఫీసర్స్ అడగడం, ఇవన్నిటితో ఇన్స్పెక్టర్ సంజయ్, నరేష్, తర్వాత మా ఎస్ఐ సందీప్ రెడ్డి, అలాగే కావ్య బ్రేక్ త్రూ ఏంటంటే కావ్య అని ఉమెన్ ఎస్ఐ ఉన్నారు, ఆవిడ ఓపిక కూర్చొని ఇంటరాగేషన్లో అది మనకు వర్కౌట్ అయింది. एनएमसी के साथ अब मर्ज से पाएं छुटकारा. शुगर पर कंट्रोल, दिमाग को तकवियत, जिस्म के मुदाफती निजाम और मर्दाना ताकत में इजाफे के लिए एनएमसी प्रोडक्ट्स का करें इस्तेमाल. डायबिटिक क्यूर, जीजाइम, एडवांस स्टिम सेल, नाइट राइडर स्लिम ट्रिम के अलावा दीगर अमराज जैसे कमर दर्द, जोड़ों का दर्द, बवासीर, गुर्दे की पथरी और कोलेस्ट्रोल जैसे अमराज के लिए मुकम्मल और कामयाब इलाज आज ही रब्ता करें. जिमरिज ग्रुप, डिस्ट्रीब्यूटर तेलंगाना, एनएमडीसी रोड, गुलशन-ए-बियाबानी, विजयनगर कॉलोनी, हैदराबाद.